냉장고 습기, 곰팡이 이것 하나로 해결하세요. 장마철만 되면 냉장고에 물이 고이고 곰팡이가 슬어 걱정이셨다는 65세 해숙 어르신. 그런데 부엌에 흔한 이 하얀 가루 하나로 전기세 한 푼 안 들이고 이 모든 문제를 해결했다면 믿으시겠어요? 이 가루가 냉장고 속 습기는 물론 쾌쾌한 냄새와 곰팡이까지 싹 흡수한다고 합니다. 우리 집 냉장고를 보송하게 만드는 비법. 비싼 제습제보다 효과 좋은 이것의 정체는 과연 무엇일까요? 화면을 2번 누르고 내용을 확인하세요. 바로 굵은 소금입니다. 자세한 사용법은 댓글에 있습니다.